그 QRS가 넓은 것이 이제 V택이 되는데, 기저질환이 트랜지언트 이스케미아 같은 이스케미아라든가 롱 QT 신드롬이라든가 스태미나 마이오카디스 같은 것이 있을 때, 그리고 이제 AV 디소시에이션이라는 것이 캡처드라든가 퓨전 비트가 있는 것인데, 그 오리진 이펜티클이 의미하는 것이 이런 그 AV 디소시에이션이 있다든가 노맨랜드 엑시스가, 그리고 몰폴로지가 라이트 밴드 브랜치 브로킹이라는 것. 그래서 치료는 이제 베이식 그 하드 디지가 없는 경우는 그 패스웨이를 치료하기 위해서, 전도를 늘리기 위해서 클래스 1AC라든가 3, 그러니까 소디움 포타시움을 억제해주고, 그다음에 노드를 억제하기 위해서 베타 브로커 클래스 2라든가 센트럴 칼슘 채널 브로커인 클래스 4를 쓰고, 베이식 DC가 없는 경우 말고 있는 경우에는 우선 헤모다이나믹으로 불안전할 때는 DC 카디오 버전을 해야 되지만, 헤모다이나믹 안전하다, 혈압이 좀 떨어지지 않았다 할 때는, 잘 참는 환자일 경우에 이제 패스웨이를 줄이기 위해서 클래스 1, 뭐 A, 프로케나마이드 같은 걸 쓰고, 또 페이싱을 해주고, 그 아트리얼 벤트리컬, 그 다음에 레디오액티브 프리퀀시를 해준다는 거. 그 다음에 이렇게 QRS가 이렇게 큰 거 중에서 델타파가 있는 경우가 있다. WPW는 세 가지로 분류가 되는데, 그 첫째로 전형적인 WPW 같은 경우는 맨 왼쪽에 있는 것처럼 바이패스로 내려갔다가 라이트 벤트니클을 이제 델타파를 만들고 정상 AV 노드로 파가 내려가가지고 따라잡아가지고 이제 델타파가 있는 걸 만들어내는데, 그런 전형적인 경우에는 그 치료하는 것이 그 AV 노드를 억제해주면 된다. 깨졌지만은 베타 브로커라든가 칼슘 채널 브로커를 써가지고 AV 노드를 작용해가지고 전도 속도를 느리게 해줄 수 있는 것이고, 그 다음에 그 델타파를 만드는 부전도를 막기 위해서 이제 클래스 1의 그 퀴니딘인가 1C의 1A 퀴니딘 1C의 플레 사이나이드를 쓰고, 또 다른 형태로도 전형적인 이 델타파가 있으면서 이 페록시멀 슈퍼벤트카디아를 가지고 있는 경우에는 페록시멀 슈퍼벤트카디아를 치료할 때 트리트먼트 오브 초이스가 아데노신이니까 이걸 쓰든가, 혹은 라디오 프리퀀시 그 카테터라이제이션을 하면 되는 것이고, 그 페이싱도 가능하지만 이 경우에 이제 페이싱을 할 때에 심실세동에 유발할 수 있으니까 이것은 추천하지 않고, 세 번째 케이스로다가 WPW가 있으면서 이제 아티리얼 파이브레이션인가 그 플러터 같은 경우도 있어가지고 그 바이패스 쪽으로 많은 것이 내려올 수가 있다. 이것이 전부 다 액토픽인데, SA는 노선파가 우리나라에 주로 이제 아티리얼, 그러니까 아티륨에서 액토픽이 생겨서 내려오는 이런 경우는 그 SA 노드를 막으면은 그 반대적으로 그 바이패스가 오픈되는 그런 개념을 잘 알고 있어야 된다. 그래서 이런 경우에는 혈액학적으로 우선 이제 불안정하다는 것은 이제 혈압이 떨어진 경우에는 즉시 DC 카디오버전을 해야지만, 혈액학적으로 안정된 경우, 즉 혈압이 떨어지지 않고 그런 경우에는 이제 우선 그 패스웨이를 막기 위해서 클래스 1A라든가 소디움을 안 들어가게 하는 프로케나마이드를 쓰고, 킴피디에서 두 번째, 그 다음에 포타슘을 안 빠져나오게 하는 그 클래스 3의 그 이브틸라이드 같은 걸 쓰는 것이고, 근데 이 아티리얼 그 화이브레이션이나 플러터가 있을 때에 금기하는 것은 그 AV 노드를 억제하는, 아까 말했듯이 억제하면은
바이패스 쪽이 불응기를 감소시켜 가지고 부전도를 통한 그 엔티그레이드 그 컨코던스가 증가해 가지고 벤트리클 파이브레이션을 쓸 수 있으니까 AV 노드를 전문적으로 억제하는 그 뭐 베타 브로커는 효과가 없다. 그리고 이제 그러니까 클래스 1 말고 클래스 2라든가 클래스 3도 이제 그러니까 그 이건 패스웨이니까 효과가 있을지 모르지만은 4 그러니까 그 센트럴 가십 채널 브로커라든가 그다음에 아디 그래서 그 아데노신은 아까 이제 프렉시멀 슈퍼밴드를 말했고 디지털리스 같은 것이 이런 것을 쓰는 것이 효과가 없다는 거. 회복후 반드시 일렉트로 사이콜로직 스타디를 해주든가 혹은 라디오 프리퀀시 그 카텔로제를 해주는 것이고 WPW는 이제 QRS가 델타파가 있어 커지는 것인데 그 QRS가 좁은 것이 있다. 좁은 것이 있는 것에 그 대표적인 것이 그 AV 노드는 깨지지 않고 바이페이스가 있었을 때 리엔트리가 많아지는 것으로 페럭시멀 슈퍼벤트럴 카디아나 혹은 또 논 페럭시멀 AV 정신 뭐 카디아나 비슷한데 그 논 페럭시멀 AV 정신 특히 카디아 같은 경우는 그 기저질환이 이 아미노필릭 같은 카테코라민이 많을 때라든가 혹은 또 디지털리스 같은 그 AV 노드 억제했던 것들이 그 페럭시멀 아트리얼 타키카디아를 나타낼 수가 있고 또 뭐 스템이라든가 마이오카디스 있을 때 그 논 페럭시멀 AV 정신 타키카디아가 나타나는데 이 경우는 그 EKG가 그 피파가 없거나 혹은 엔티 레트로그레이드가 된 것이 있고 치료는 이제 이런 경우 우선 카테코라민이 들어가고 있다면 그것을 희석시키기 위해서 노마셀라인 같은 것을 줘야 되고 디지털도 마찬가지고 디지털을 쓸 때 이제 이것이 나타날 때 쇼크를 하면은 안 된다. 그리고 이제 아트리얼 페이스메이크를 한다든가 또 뭐 페럭시멀 슈퍼벤트럴 타키카디를 준해서 치료하는데 그 트리트먼트 오브 초이스가 그 코로나리 아트를 줄이고 AV 노드를 차단 동시에 하는 아데노신을 트리트먼트 오브 초이스가 되는 것이고 물론 이것을 하기 전에 이제 릴렉스 하기 위해서 파라를 확진하기 위해서 뭐 발사발 메뉴 한다든가 찬물에 콜드 마사지를 한다든가 혹은 코모크레드 마사지를 한 걸 좋겠지만은 트리트먼트 오브 초이스가 아데노신을 먹던가 IM 하던가 IV 해가지고 10분에 증량하는 것이 있고 그리고 AV 노드를 차단하기 위해서 그 클래스 4 그러니까 센츄럴 카심철로 브로커인 베라파밀 티아제임을 두 번째로 세컨드 초이스로 쓰게 되는 것이고 예방하기 위해서는 이제 그 정상적인 그 패스웨이, 그 패스트 패스웨이라고 베타로인데 뒤로 가가지고 앞으로 나오는 것인데 그것을 패스웨이를 차단하려면은 그 소듐이 안 들어가게 하는 클래스 1A의 그 뭐 크레콘 1A 그러니까 킨피디에서 키네딘을 쓰고 그 1C에서는 뭐 그 알라피닌레놈이 프로파놀을 한다는 약을 쓰면 되겠다. 그리고 이제 그 이 페럭시멀 슈퍼벤트 타키카디아가 이제 비정상 패스웨이가 있는데 그것이 리엔트리 돼 가지고 AV 노드를 그 다시 올 수 있는데 이것을 차단하는 방법이 클래스 2라든가 그 1, 3는 아까 얘기했으니까 2라든가 그 4도 아까 이제 그 세컨드 초이스로 했고 R는 이제 처음으로 이제 트리트먼트 초이스를 했고 그 디지털리스를 예방적으로 쓰는 것이다.
여기서 주의할 것이 그 클래스 2는 SA 노드, AV 노드를 전부 다 억제해가지고 혈압을 떨어뜨릴 수 있으니까 조심해야 되는 것이고, 그다음에 이제 클래스 3에서 의식이 없을 때, 의식이 있을 때는 이제 클래스 3를 쓰지만은 의식이 없을 때는 클래스 1B 리도케인을 쓴다는 거. 클래스 3는 뭐 아미오다론, 소타론, 뭐 이브틸라이드를 말하는 것이고, 그다음에 이제 아데노신은 트리트먼트 초에 있으니까 당연히 예방으로 쓸 수 있는 것이고, 또 이제 칼슘 채널 블로커도 예방으로도 쓸 수 있다. 그리고 디기탈리스도 예방으로 쓸 수 있다는 것, 이런 것을 기억해야 될 것이다. 그러니까 이제 그 바이패스를 좀 차단해서 느리게 하는 것이 클래스 1이든가 클래스 3가 되는 것이고, 그러나 이제 3는 이제 벤트리컬 파이브레이션 블로커에 쓰는 것이고, 나머지는 이제 주로 1A나 C를 쓰는 것이고, 벤트리컬 파이브레이션이 돼가지고 의식 없을 때는 이제 1B를 쓰는 것이고, 그 다음에 이제 보통 SA 노드, AV 노드 없애라는 것은 클래스 B라든가 4, 그 다음에 그 디기탈리스, 아데노신, 아데 이런 것을 적절히 잘 쓸 수 있어야 된다. 그 QRS 파의 모양을 보고 그 모양에 따른 그 치료가 즉각 나와야 되는 것이다.